여러분, 주말 혹은 퇴근 후에 뭐 먹을지 고민이시라면 아무 따 여기로 오세요. 부천 종합운동장역에서 차로 단 5분 안쪽으로 쭉 들어오시면 보이는데요, 바로 미오노리 장작구이입니다. 주차장 넓어요. 애견 동반도 가능하니 함께 외식하러 오세요. 화력 좋은 참숯, 오리 근육질 숯불이죠? 기본 선차림도 다양한데 밥과 김치국이 무료. 대박이죠. 드디어 오리가 나왔습니다. 불판이 올라오는 순간 군침 싹 돌아요. 고기는 뭐다? 겉바속촉이다. 저 먹고 싶어서 미치는 줄 알았어요. 특히 이 매콤한 소스에 꼭 찍어 드세요. 매콤한 게 아주 맛있어요. 상추 위에 오리 올려서 취향껏 쌈 싸서 한 입 먹어주고, 부족한 반찬은 셀프바에서. 아직 끝이 아니다? 이 잔치국수도 무료인데요, 식사 중간에 요청하시면 됩니다. 면치기 필수인 거 아시죠? 진짜 맛있으니까 꼭 드세요. 매장 밖에는 신나는 뽑기 공간과 넓은 대기 장소가 있어요. 날씨 좋은 날에 낭만 있는 야장에서 즐기세요.